హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం ఓట్మీల్ రెసిపీ వెయిట్ లాస్ కోసం రొటీన్గా కాకుండా కొంచెం డిఫరెంట్ చాక్లెటీ ఫ్లేవర్తో మనం ఎలా చేసుకోవాలో చూద్దాం. ఓట్స్, నెక్స్ట్ కొంచెం లో ఫ్యాట్ మిల్క్ లేదా ఆల్మండ్ మిల్క్, కకాో పౌడర్, వెనిలా ఎక్స్ట్రాక్ట్, ఇవి కావాల్సినవి. ప్యాన్ తీసుకొని ఓట్స్ ప్లేస్ చేసి ఓట్స్ తర్వాత మిల్క్, లో ఫ్యాట్ మిల్క్ లేదా స్కిమ్ మిల్క్ అని దొరుకుతుంది అది. నెక్స్ట్ ఆల్మండ్ మిల్క్ కూడా యూజ్ చేయవచ్చు. అది కొంచెం వాటర్ యాడ్ చేసి ఈ విధంగా యాడ్ చేసుకోవాలి. కకాో పౌడర్, నెక్స్ట్ మనం తీసుకున్న వెనిలా ఎక్స్ట్రాక్ట్ కూడా యాడ్ చేసి కుక్ చేసుకోవాలి లో ఫ్లేమ్లో 5 minutes. ఈ విధంగా మనం మార్నింగ్ ఓట్స్ తీసుకుంటే ఫైబర్ రిచ్ ఫుడ్ అనేది మనకు వస్తుంది. కుక్ అయిన తర్వాత బౌల్లోకి తీసుకొని స్వీట్నెస్ కావాలనుకుంటే హనీ డ్రిజిల్ చేసుకోండి, లేదంటే ఇలా ప్లెయిన్గా తీసుకోవచ్చు. దాని మీద మీకు నచ్చిన ఫ్రూట్తో టాపింగ్ చేయండి. దీని మీద 1 tablespoon పీనట్ బటర్ డ్రిజిల్ చేయండి. పీనట్ బటర్ వల్ల మంచి ప్రోటీన్ అనేది మీకు అందుతుంది. ఈ విధంగా మార్నింగ్ ప్రోటీన్ ఫైబర్ రిచ్ బ్రేక్ఫాస్ట్ అనేది చేస్తే మీకు హెల్త్కి, వెయిట్ లాస్కి చాలా హెల్ప్ అవుతుంది. చాలా హెల్తీ బ్రేక్ఫాస్ట్ కూడా. ఈ విధంగా డే అనేది స్టార్ట్ చేస్తే మీకు మంచి ఫీలింగ్ అనేది ఉంటుంది, యాక్టివ్ ఫీలింగ్ అనేది. ఈ వీడియో కనుక నచ్చినట్టయితే తప్పకుండా మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో.